އައްސަލާމު ޢަލައިކުމް. އަދި 2027 ވަނަ އަހަރު ސައުދި އަރަބިއްޔާގަ އޮންނަ އޭޝިއަން ކަޕަށް ކޮލިފައިވުމަށްޓަކާ ރާއްޖޭގެ ގައުމީ ފުޓްބޯޅަ ޓީމް ދަތުރު މި ފަށަނީ ވަރަށް ގިނަ ދުވަސްތަކަކަށް ފަހުގަ ރާއްޖޭގެ ރަސްމީ ފުޓްބޯޅަ ހަރަކާތްތައް ހިނގާގެން ދަނޑިވަޅަކާ އެކީގަ. އަދި މި ރަސްމީ ހަރަކާތްތައް ފެއްޓުމަށްޓަކާ ކޮންމެސް ވަރެއްގެ ތައްޔާރީތަކެއް ވަމުން ފެށުމުގެ ކުރިން ރާއްޖޭން ކޮލިފިކޭޝަން ކިކްއޮފް މި ކުރަނީ. ތައްޔާރުވުމަށްޓަކާ ރާއްޖޭ ގައުމީ ޓީމް އިންޑިއާއާ އެކީގަ ވަރަށް ވާދަވެރި މެޗެއް ވެސް ކުޅެފި. އަޅުމެން މި ޝޯތައް މި ފަށަނީ ކައުންޓްޑައުން ޝޯތަކެއް ގޮތުގަ، ސިލްސިލާ ޕްރޮގްރާމްތަކެއް ގޮތުގަ ތިބޭފުޅުންނާ ހަމަޔަށް މި އަޅުމެން އޭޝިއަން ކަޕަށް ކޮލިފައިވުމަށް ރާއްޖެ މިކުރާ ދަތުރުގެ ވާހަކަތައް ރާއްޖޭންނާ އަދި ރާއްޖޭން ބޭރުން ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް އެ މައުލޫމާތުތައް ގެނެސްދޭނަން. ކޮންމެއަކަސް ދެން ފިލިޕީންސްގެ މެޗް ކުރިއަށް އޮތުމާ އެކީގަ ފިލިޕީންސްގެ މެޗްގެ ބައެއް މައުލޫމާތުތަކާ އެންމެ ފަހުން ނިމިދިޔަ އިންޑިއާ މެޗްގަ ހިނގާދިޔަ ކަންތައްތަކާ ގުޅޭ ބައެއް މައުލޫމާތުތަކާ މި މައުލޫމާތުތައް ހިއްސާކޮށްދިނުމަށްޓަކާ މިރޭގެ ޝޯ އަޅުން ބޭނުންކޮށްލާނަން. މިރޭގެ ޝޯގަ އަޅުންނާ އެކީގަ މި ވާހަކަތައް ތިބޭފުޅުންނާ ހިއްސާކުރުމަށްޓަކާ ބައިވެރިވަނީ ރާއްޖޭގެ ތަޖުރިބާކާރު ކޯޗެއް ކަމަށްވާ މައުރޫފް އަޙްމަދު މާއްޓެ. މާއްޓެ، ވަރަށް ބޮޑަށް މަރުޙަބާ. ދެން ގައުމީ މިފަދަ ކޮންމެ ހަރަކާތެއްގަ އަޅުމެންނަށް މާއްޓެ ދެން ފެނޭ. އަޅުމެންނަށް ދެން މި ކަން ދިމާކުރި ގޮތުން އަޅުމެން ގައުމީ ޓީމަށް ހާއްސަކޮށް ގައުމަށް، ގައުމުގެ ފުޓުބޯޅައަށް ވަރަށް ހިމޭން ވަގުތަކަށް މި ވަގުތު ވެގެން މިދަނީ، ހާއްސަކޮށް އިޙްސާން ޢަބްދުލް ޣަނީ ސާންތީގެ ކުއްލި ވަކިވުމާ އެކީގަ އަޅުމެން އަދިވެސް މިތިބީ އެ ހިތާމައިގަ. އަޅުމެން ފުޓުބޯޅައިގެ ވާހަކަ، ގައުމީ ޓީމުގެ ވާހަކަ ދައްކާއިރު އަޅުން ހިތުން ސާންތީގެ ވާހަކަ ދައްކާ ނުލާ ދޫކޮށް ދިޔުމަކީ ބޭއިންސާފަކަށް ވެގެން ދާނެ. މާއްޓެ ކިހިނެއްތޯ މި ފަދަ ދަނޑިވަޅެއްގަ ގައުމީ ޓީމް މުހިއްމު މެޗަކަށް ނުކުންނައިރުގަ ސާންތީ މި ކުރި ޚިދްމަތާ، ގައުމީ ޓީމް ޚާއްޞަކޮށް ބައްޓަން ކުރުމަށްޓަކާ މި ޖީލާ ހަމަޔަށް ވާސިލުވުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ސާންތީ ވަރަށް ގިނަ ދުވަސް ވަންދެން ގައުމީ ޓީމް ތެރޭގަ ކޮށްފި. ކިހިނެއްތޯ ސާންތީގެ މަސައްކަތް ފާހަގަކުރަނީ؟ ޝައްކެއް ވެސް ނެތް އިނގޭތޯ، އަނެއް މި ސާންތީއަކީ އަޅުގަނޑުމެންގެ ފުޓްބޯޅަ ފްރެޓަރނިޓީ، ފުޓްބޯޅަ ފެމިލީއަށް ހަމަ ގެއްލިގެން ދިޔަ ވަރަށް މުހިއްމު އެސެޓެއް. އަޅުގަނޑުގެ ހަމަ ދުޢާއަކީ ސާންތީއަށް ހަމަ ސުވަރުގޭގެ ދާއިމީ ނިމުމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރެއްވުން، އަދި ސާންތީގެ އާއިލާއަށް ހަމަ ކެތްތެރިކަން ވެސް ދެއްވުން. އަޅުގަނޑު އެއާ ސާންތީއާ އަޅުގަނޑަށް ދިމާވަނީ ހަމަ މީގެ އަހަރުތަކެއް ކުރިން، އެތައް ބައިވަރު އަހަރުތަކެއް ކުރިން. އޭނަ ވަރަށް ޔަންގް އިރު އޭނަގެ ފުޓުބޯޅަ ތެރެއަށް ނުކުތް ވަރަށް ޓެލެންޓެޑް ޒުވާން ކުޅުންތެރިއެއް ގޮތަށް އަޅުގަނޑަށް އޭނަ ފެނިގެން ދިޔައީ. އަޅުގަނޑުމެން އޭރު ހަމަ ކުޅެން އުޅުނު ދުވަސްވަރު އަޅުގަނޑުމެންގެ ފަހު ކޮޅުގައި. ވަކި ހިސާބަކުން އަޅުގަނޑަށް ފެނުނީ އޭނަގެ ކުޅުން ގާތްގަނޑަކަށް ތިން ހަތަރު އަހަރަށް ފަހު އޭނަ ކުޅެފަ އޭނަ މި ކޯޗިންގެ ތެރެއިން އޭނަ ބަދަލުވިތަން، އެފްއޭއެމްގެ ތެރެއިން އޭނަ ބަދަލުވެގެން ދިޔަ ތަން. އެ އަޅުގަނޑަށް ހަނދާންވަނީ 90ގެ ކުރީކޮޅު 90ގެ މެދުތެރެއިން އަޅުގަނޑަށް ހަނދާންވަނީ އޭގަ. އެ ހިސާބުން ފެށިގެން އޭނައާ މޯހަންއާ ދެމީހުން އިނގޭތޯ މި އަޅުގަނޑުމެންގެ މި ޑިވެލޮޕްމަންޓުގެ ތެރޭގަ އޭރުގަ ޓެކްނިކަލް ޑިރެކްޓަރާ އެކީގަ އެފްއޭއެމްގެ ތެރޭގަ އެ މަސައްކަތް ކުރަމުން މި ހިސާބަށް އައިރު ގިނަ މަރުހަލާތަކެއްގަ މީހުން ކަޑަތުކޮށް، ވަރަށް ގިނަ މި އެމީހުންގެ ސެލްފް ޑިވެލޮޕް ކުރަން ވެސް މަސައްކަތްތަކެއް ކޮށް، ކޯޗިންގެ ދާއިރާއިން ހަމަ މި ސެޓްފިކެޓް ލެވެލުން ގޮސް ޑިޕްލޮމާ ލެވެލްގަ، އެ ޑިޕްލޮމާގަ މިހާރު ސާންތީ ދުނިޔެ ދޫކޮށް ދިޔައިރު ސާންތީ ހެރީ. ސާންތީއަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އަޅުގަނޑުމެންގެ މި ހާއްސަކޮށް މި ޔޫތު ފުޓްބޯޅައިގަ ޔޫތު ކުދިން މި ޑިވެލޮޕް ކުރުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރި ކޯޗެއް. އަޅުގަނޑު ޓެކްނިކަލް ޑިޕާޓްމަންޓުގަ މި މަސައްކަތް ކުރިއިރުގަ އެފްއޭއެމްގަ އަޅުގަނޑާ އެއްކޮށް އެތަނުގެ މި ކޯޗް ޑިވެލޮޕްމަންޓް ބައިގަ ސާންތީ މަސައްކަތް ކުރި. އަޅުގަނޑަށް އޭނަ ފެނިގެން ދިޔައީ ވަރަށް، ވަރަށް ރަނގަޅު ޕްރޮފެޝަނަލެއް ގޮތަށް. މަސައްކަތްތަކުގަ އޭނަ ހުރި ކޮންމެ މަސައްކަތަކީ އޭނަ އޭތި، އޭނަ ދާން އެ ބޭނުންވާ ތަން އޭނަ އޭގަ ލިޔެވިގެން، ހަމަ މި ދައްކާ ވާހަކަތަކެއް ރެކޯޑް ކުރެވިގެން، އޭނަ ޓައިމްލައިނެއްގެ ތެރެއިން ވަގުތަށް ކަންތައްތައް ނިންމާ ވަރަށް ތެދުވެރި ޕްރޮފެޝަނަލް ގޮތަށް އަޅުގަނޑަށް ފެނިގެން ދިޔައީ. އޭގެ މި ނަތީޖާވެސް އޭނަ ދައްކާ ދިން. އަޅުގަނޑުމެންގެ ތެރޭގަ މި ފަހަކަށް އައިސް ފެނިގެން މިދިޔަ ގިނަ ޒުވާން ހުނަރުވެރި ކުޅުންތެރިންތަކަކީ އަޅުގަނޑު ގަބޫލުކުރާ، އަޅުގަނޑު ފެނިފަ އިނގޭތޯ އެންމެން ހަމަ ގަބޫލުކުރާ، އަޅުގަނޑު ހަމަ ގަބޫލުކުރާ ގޮތުގައި ސާންތީގެ ހަމަ ޔާ ދެން ސާންތީއާއެކު މަސައްކަތް ކުރި އެތައް ބައެއްގެ މި ބުރަ މަސައްކަތުން މި ހިސާބަށް ގެނެސް ތިބި ކްރިއޭޓިވް ކުޅުންތެރިން. އަޅުގަނޑު ގައުމީ ޓީމަށް ސާންތީގެ އެހީތެރިކަން ފޯރުވެގެން ދިޔައިރުގަސް ހަމަ ގިނަ ކޯޗުންނާއެކީ ސާންތީ މަސައްކަތްކޮށް، އަޅުގަނޑުމެންނަށް މި ފުޓްބޯޅައިގަ މި ލިބުނު އެންމެ މަތިވެރި މަގާމް ލިބުނުއިރުގަސް އޭގެ ހަމަ މުހިއްމު ހިއްސާ ސާންތީ ވަނީ އަދާކޮށްފަ. އެހެންވެ ޖުމްލަ ގޮތެއް ދަންނަވަންޏާ އަޅުގަނޑުމެންގެ ފުޓްބޯޅަ ފްރެޓަރނިޓީއަށް ނުވަތަ ފުޓްބޯޅަ ފެމިލީއަށް ހަމަ މި ލިބުނު ވަރަށް ބޮޑު ހަމަ ޝޮކެއް. އަދި ހަމައެއާއެކީ ގެއްލިގެން ދިޔަ ވަރަށް މުހިއްމު އެސެޓެއް ސާންތީ. އަދި އަޅުމެން ހަމަ ގައުމީ ޓީމްގެ ވާހަކަތަކަށް އެނބުރި އަންނާނަން. އޭޝިއަން ކަޕް ކޮލިފައިންއަށް ރާއްޖެ މި ތައްޔާރުވަމުން ދާ ތައްޔާރުވުމުގެ ތެރެއިން ދާދި ފަހުން އިންޑިއާ އެކީގަ މެޗެއް ކުޅެވިގެން މިދިޔައީ. ލައްކަ ގިނަ ދުވަހު ފަހުގަ މި ވަރުގެ ވާދަވެރި މެޗަކަށް ރާއްޖެ މިނުކުތީ. މައިގަނޑު ގޮތެއްގަ މުޅި މެޗުގަ ހިނގާދިޔަ ކަންތަކާ، ރާއްޖެ މި ހޯދި ނަތީޖާ ނުވަތަ ލިބިގެންދިޔަ ނަތީޖާ ބަލާލާއިރުގަ ދެން އިންޑިއާ އަތުން ބަލިވި 3 ލަނޑު 0 ލަނޑު. ނަމަވެސް ދެ ޓީމަށްވެސް މާ އެދެވޭ މޮޅެތި، ހާއްސަކޮށް އިންޑިއާވެސް ރާއްޖެއާ އެކީގަ މާ މޮޅެތި ކުޅުންތަކެއް ކުޅެގެން ނޫން މޮޅުވެފަ. ކިހިނެއްތޯ މުޅި މެޗަށް ބަލާލާއިރުގަ މާއްޓޭ ފާހަގަކުރެވެނީ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން މިހާރު ކުރިއަށް މިއޮތީ މި އަޅުގަނޑުމެން މި ކޮލިފިކޭޝަން މެޗްތަކެއް މިވަނީ އަޅުގަނޑުމެން މި އޭޝިއަން ކަޕަށް ކޮލިފައި ވާން ދިއުމަށްޓަކާ. އެ މެޗުތަކަށް ދިއުމުގެ ކުރިން މި ފްރެންޑްލީއެއް ކުޅެން ލިބުމަކީ އަސްލުގަ އަޅުގަނޑުމެން މިހާރު ފުޓްބޯޅަގެ ހާލަތު މިއޮތް ގޮތުން ވަރަށް މި މުހިއްމު މި ފްރެންޑްލީއެއް ގޮތަށް ނުވަތަ މެޗެއް ގޮތަށް އަޅުގަނޑަށް ފެނުނީ އޭތީގަ. އެއާއެކީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން އެތައް ދުވަހެއް ވަންދެން ކޮމްޕެޓިޓިވް ފުޓްބޯޅަ ނުކުޅެ އަޅުގަނޑުމެން ޓީމްތައް ތިބެފަ. އޭގެ ތެރެއިން މި ކަލެކްޓިވްލީ ނެގުނު ޓީމެއް ގޮވައިގެން އަސްލުގަ އަޅުގަނޑުމެންގެ ކޯޗް ސުޒޭނާ އަދި ސުޒޭންގެ ޓީމާ އެ ކުޅުންތެރިންނާ އެއްކޮށް ގޮސް މި ފްރެންޑްލީ މި ކުޅެން ލިބުނު ފުރުސަތަކީ އަސްލު ވަރަށް މުހިންމު ފުރުސަތެއް. އެމީހުން ވެސް ވަރަށް ހިތްވަރުގަދަ ކުޅުންތެރިންތަކެއް ގޮތުގަ ޓީމެއް ގޮތުގަ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވުނީ. އެހެން މި ދަންނަވާލަން މި ޖެހުނީ މި ފްރެންޑްލީ އެއަށް ތައްޔާރު މި ދެންނެވި ކޮލިފިކޭޝަނަށް ތައްޔާރު ކުރިން މި ފްރެންޑްލީ ކުޅެން މި ހާލަތުގަ އިނގޭތޯ ކުޅެން މި ލިބުމަކީ އަސްލުގަ ކޯޗަށްވެސް އަދި އޭނަގެ ޓެކްނިކަލް ޓީމަށްވެސް އަދި ކުޅުންތެރިންނަށްވެސް އެމީހުންގެ މިހާރު ހުރި ފެންވަރު އަމިއްލައަށް ވަޒަންކޮށްލުމަށްޓަކާ ލިބުނު ވަރަށް މުހިންމު ފުރުސަތެއް. ދެން މުޅި މެޗަށް ބަލާލާފަ ކަމަކު ވެއްޖިއްޔާމު، އަނެއްހެން އަޅުގަނޑަށް ފެނުނީ ދެ ޓީމަކީ ހަމަ ދާދި އެއްފެންވަރެއްގެ ދެ ޓީމު ގޮތުގަ. މި ފުރުސަތުތަކަށް ބަލާފަ ކަމަށް ވެއްޖާމު، އަނެއްހެން އިންޑިއާ އަޅުގަނޑަށް ބޮޑަށް ފެނުނީ ތަންކޮޅެއް މިދެންނެވި އޯގަނައިޒްކޮށް މި ކުޅެމުން ދިޔަ ތަން. އެމީހުންގެ ހަމަ އެ ކުޅެން އެ ބޭނުންވާ ފުޓުބޯޅަ އެމީހުން ކުޅެމުން ގެންދިޔަ ތަން އަޅުގަނޑަށް ފެނުނު. ދެން ނަމަވެސް އަނެއްހެން ދެ ޓީމުގެ މިދެންނެވި ފެންވަރަށް ބަލާފަ ކަމަށް ވެއްޖާ ދެ ޓީމަކީ ހަމަ ހަމަހަމަ ދެ ޓީމް. ކޮންމެ ޓީމެއް ހަމަ އެ ދުވަހެއްގަ އެބައެއްގެ ފޯމުގަ ކުޅެދެވޭ ދުވަހެއްގަ ހަމަ މޮޅުވުން ހަމަ ގާތް ކޮންމެ ޓީމެއް ވެސް އޭގަ. ދެން އިންޑިއާ މި ދިމާ ގޮތަކީ ހަމަ އަޅުގަނޑުމެންނަށް މި ފެނުނު ދެއްތޯ މި އަނެއް ސެޓް ޕީސްތަކުގަ އެމީހުން މައިގަނޑު ގޮތެއްގަ އެމީހުންގެ ގޯލްތައް އައިސްފަ މިއޮތީ. ދެން އޭގެ އަނެއްހެން މުޅި މެޗަށް ބަލާފަ ކަމަށް ވެއްޖާމު އިންޑިއާ އަނެއް ކްރިއޭޓް ވެސް ކުރި. އެހެންމަ މި އަޅުގަނޑު މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އެ މެޗުގެ އެ ދިޔަ މި ކަންތައްތަކަށް ބަލާފަ، އަޅުގަނޑުމެންގެ އެޓޭކާ، އަޅުގަނޑުމެންގެ ޑިފެންސާ، އަޅުގަނޑުމެންގެ އޯގަނައިޒް މި ފުޓްބޯޅަ ހުރިހާ އެއްޗަކަށް ބަލާފަ، އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް މެޗްތަކަށް ރަނގަޅުކޮށްލަން ލިބުނު ވަރަށް ބޮޑު ފުރުސަތެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އިންޑިއާ މެޗުގަ ހެދުނު ގޯސްތަކަށް ބަލާލާއިރު ސުޒޭން ވެސް ފާހަގަކުރި، ސެޓް ޕީސްތަކުގަ އެހާ ބޮޑަށް ތައްޔާރު ނުވެ ތިބުން މީ ހެދުނު ގޯހެއްކަމަށް. އަދި އެކަންކަން ކުރިއަށް މިއޮތް ފިލިޕީންސް މެޗުގަ ރަނގަޅު ކުރާނެ ކަމަށް. ކޮބާތޯ އަޅުގަނޑުމެންނަށް މިހާ ދުވަސް ކޮށްފަ މެޗަކަށް ނުކުތް އިރުގަ، ސެޓް ޕީސްތަކަށް އާންމުކޮށް ކުޅުންތެރިންނަށް އެންމެ ބޮޑަށް ސަމާލުކަން ނުދެވި އޮތުން ކިހިނެއްތޯ މި މާއްޓޭ ފާހަގަކުރަނީ؟ މިހާރު އަޅުގަނޑުމެންގެ ސެޓް ޕީސްތަކަށް ބަލާފަ ވެއްޖާ މައިގަނޑު ގޮތެއްގަ އައިސް ހުރި، މި ކޮންވަރޓް ކޮށްފަ ހުރި މި ގޯލްތަކަކީ، އަޅުގަނޑުކޮޅަށް ވަދެފަ ހުރި ގޯލްތަކަކީ އަސްލުގަ މި ބޮޑަށް އެއްކަލަ މި އޮން ދަ ކްރޮސިން ސައިޑް ދެއްތޯ މި ސައިޑްތަކުން އެމީހުން ކޯނާ ނޫނިއްޔާ ސައިޑުން ނަގާފަ އިންނަ ލޮބެއް އެއްޗެހިތަކުގަ ޖަހާފަ ހުރީ. އަނެއްހެން މިސާލަކަށް އޭރިއާ މަތިން ފްރީ ކިކެއް އެކަހަލަ ނުވަތަ ޕެނަލްޓީ މިކަހަލަ އެއްޗަކުން ނޫން ގޮއްސަ ހުރީކީ. ޖުމްލަ ގޮތެއްގަ އަސްލުގަ އަޅުގަނޑުމެން ވަރަށް ވަލްނަރަބަލް އަސްލުގަ އަޅުގަނޑުމެންގެ ޑިފެންސް މި މައިގަނޑު ގޮތެއްގަ މި އިންޑިއާ ވެސް، އިންޑިއާ އޭރު ކުޅުނުއިރުގަ އިންޑިއާ އަރިމަތިތަކުން އަންނަ ބޯޅަތަކުގަ އަޅުގަނޑުމެން ޑިފެންޑް ކުރުމަށް ހާއްސަކޮށް ހައި ބޯލްގަ އަރިމަތިތަކުން މި ކުޅޭ ކްރޮސްތަކުން ނުވަތަ ލޮބްތަކުގަ އަޅުގަނޑުމެން ޑިފެންޑް ކުރުމުގަ އަޅުގަނޑުމެން އެއްވަރުން މިހާރަށްވުރުން ބޮޑަށް އަޅުގަނޑުމެން އެބަޖެހޭ އޯގަނައިޒް ވާން. ވަރަށް ވަލްނަރަބަލް އަޅުގަނޑުމެން. އަޅުގަނޑުމެން އޭތި ޑިފެންޑް ކުރުމުގަ ހަމަ މި އަޅުގަނޑު ހީވަނީ ސުޒޭން ވެސް ފާހަގަކުރީ އެކަންހެން އެއީ. އެ ސެޓް ޕީސްތަކަކީ މިދެންނެވި މި ކޮންވަރޓް ކޮށްފަ ހުރި ގޯލްތަކަށް ބަލާފަ ކަމަށް ވެއްޖާ އަރިމަތިތަކުން އައިސް ހުރި ކޯނާސްއާ މިކަހަލަ އެއްޗަކުން އައިސް ހުރި. އެހެންވީމަ މި އެއަށް ފޯކަސް އެއީ އަޅުގަނޑުމެން ފުދޭވަރަކަށް ބޮޑަށް ވިސްނަންވީ ތަންކޮޅެއް. ހަމަ އެއާއެކީގަ މި ވަން ގޯލްތަކަކަށް ވުރުން ބޮޑަށް އަޅުގަނޑުމެންގެ މިދެންނެވި އޭގަ މި ޓީމުގެ ހުރި ސްޓްރެންތާ ދޭތެރޭ އަޅުގަނޑު ވާހަކަ ދައްކާން ޖެހޭނެ އަޅުގަނޑަށް ހީވަނީ. މިހާރު އިންޑިއާ މެޗުގަ އަޅުގަނޑަށް ފާހަގަކުރުން ހަމަ އިންޑިއާއަށްވުރުން ބޮޑަށް އަޅުގަނޑުމެންނަކީ ބްރޭކުގަ އިނގޭތޯ މި ކައުންޓަރ ބްރޭކުގަ އަޅުގަނޑުމެން ދާކަމަށް ވެއްޖެ އަޅުގަނޑުމެން އެބަތިބި ސްޕީޑު އެބަ ހުނަރު އެބަހުރި. ހަމަ އެންމެ ކަމެއް އަޅުގަނޑުމެން ކޮންވަރޓް ކުރުމުގަ އަޅުގަނޑުމެންނަށް ދިމާވި މައްސަލައެއް. މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން މީގެ އެބަޖެހޭ ކުޅުންތެރިންގެ އުއްމީދާ، ކުޅުންތެރިން އެމީހުންނާ ދޭތެރޭގަ އޮންނަ ސެލްފް ކޮންފިޑެންސް، ޓީމްގެ ކޮންފިޑެންސް އަޅުގަނޑުމެންނަށް އެބަ ބޫސްޓް ކުރެވޭ. އެ ބޫސްޓް ކުރާ ކަމަށް ވެއްޖިޔާމު، އޭގެ މާނައަކީ އަޅުގަނޑުމެންނަށް މި ކަށަވަރުވެގެން ދާނެ، ޓީމަށް ވެސް ކަށަވަރުވެގެން ދާނެ، އޭގަ ތިމަންނަމެންނަށް އެ އިތުބާރު އެބައޮތޭ ތިމަންނަމެން އެޓޭކް ބިލްޑް ކުރުމުގަ ހަމަ. ދެން މި އަޅުގަނޑު ހަމަ ނޫހުގައި ހަމަ ސުޒަންގެ އިންޓަވިއުގައި ފާހަގަކޮށްފައި ހަމަ އެ ބޯލް އަޅުގަނޑުމެން ތެރޭގަ ހިފެހެއްޓުމަކީ މުހިއްމު ކަމެއް ކަމަށް ތިމަން އާދެ، މުޅި ޓީމުގެ ކުޅުމަށް ބަލާލާއިރު އަޅުމެންނަށް މި ލައްކަ ގިނަ ދުވަސް ވެއްޖެ ގައުމީ ޓީމުގެ ތެރެއިން އަޅުމެންނަށް މި ބޮކްސް ފޯވާޑެއް ނުފެންނަތާ. ހާއްސަކޮށް އެ މައްސަލަ އަޅުމެންނަށް މި ފަހަކަށް އައިސް އެބަ ކުރިމަތިވޭ. ސްކޯރިން ނުކުރެވުން، ލަނޑު ޖަހަން ޗާންސް ކްރިއޭޓް ކޮށްފަވެސް، އެ މަސައްކަތް އެންމެ ފުރިހަމައިން ނިންމާނުލެވުން. އެ މައްސަލަ ކޮންމެސް ވަރަކަށް އަޅުމެން އިންޑިއާ މެޗުގަވެސް ކްރިއޭޓް ކުރަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް، އެކަން ކާމިޔާބު ނުވެގެން ދިޔައީ. މާޓޭ، މިހާރު މި ޓީމްގެ ތެރޭގަ އެބަ ތިބި އެކި ގޮތްގޮތުން ސްކިލް، ހަމަ ހުނަރު ގޮތުން ބަލާލާއިރު ތަފާތު ކުޅުންތެރިން. މިހާރު މި ޓީމްގެ ލެވެލްއަށް ބަލާލާއިރުގަ އެވަރުގެ ފޯވާޑެއް ނެތީތޯ، ކިހިނެއްތޯ، ކޮބާތޯ މި ގޭމް ޕްލޭން ވަނީތޯ؟ މި ވާގޮތަކީ އިނގޭތޯ، މިހާރުގެ ފުޓުބޯޅައިގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ފުލް ބެކެއް އަރާ ހަމަ ގޯލެއް ޖަހާފާނެ، މިޑްފީލްޑަށް ވެސް ގޯލް ޖަހާފާނެ، ސްޓްރައިކަރުންގެ ބޭނުން ހިފާފާނެ، މިސާލަކަށް ސްޕޭސްތައް ކްރިއޭޓް ކުރުމަށްޓަކާ. މިޑްފީލްޑްތައް އެތެރެ ވައްދަން، ނުވަތަ ޕާސްތައް އެތެރެ ކޮށްފާނެ. އެހެމަ އަޅުގަނޑުމެން މި ކޮމްޕިޓިޓިވް މެޗްތަކެއް ކުޅުނީމަ މި އަންނަނީ އޭތީގަ. އެ ފޯމް މި އަންނަނީ. އެހެމަ އަޅުގަނޑުމެން އެ ކޮންސިސްޓެންޓްކޮށް ކުޅެވޭނެ. އެހެމަ ނެތުނީމަ އަޅުގަނޑުމެންނަކަށް ބުނެވޭކަށް ނެތް. މިވެނި މިސާލަކަށް ސްޓްރައިކަރެއް ނެޝަނަލް ޓީމަށް ޕިކް ކުރިއިރުގަ މީނައަކީ ވަރަށް ފޯމުގެ ސީޒަންގަ އެހެރީ. އެހެން ބުނެވޭކަށް ނެތް މިހާރަކު. އެހެމަ އެމީހުން މިޖެހެނީ ޓެސްޓް ވާން މިޖެހެނީ. އިންޓަރނޭޝަނަލް ކޮމްޕިޓިޝަނެއްގަ. ނެޝަނަލް ޓީމުގަ ޓެސްޓް ވާން މިޖެހެނީ. އެހެން މިސާލަކަށް ރަނގަޅު ލީގެއް ކުޅެމުން ދާއިރު އެ ލީގެއްގަ ހަމަ އެއްކަ ފޯމުގަ ހުންނަ ޕްލޭޔަރު ނެޝަނަލް ޓީމަށް ޕިކް ކޮށްލާއިރުގަ އަޅުގަނޑު އެންމެންނަސް ބުނެވޭނެ ދޭނެ ހެރަ ވަރަށް ފޯމެއްގެ. އެހެންނޫންތޯ؟ އެކަމަކު މިއަދު އަޅުގަނޑުމެންނަށް އެ ފުރުސަތެއް ނެތް. އެހެމަ އަޅުގަނޑު ގަބޫލު މި ކުރަނީ އަޅުގަނޑުމެން އެ ކްރިއޭޓް ކުރީ. އިނގޭތޯ؟ އެ ޕްރިސިޝަންގަ އަސްލުގަ އަޅުގަނޑުމެންނަށް ޖެހޭ ފެންވަރު ކުޅުންތެރިން އެބަތިބި އަޅުގަނޑު ތެރޭގަ. އެހެމަ މި އަޅުގަނޑުމެން ހަމަ މެޗެއްގެ ފަހު މެޗެއް އަޅުގަނޑުމެން ކުރިއަށް ދާނެ. ދެން އަޅުގަނޑުމެންގެ މިސާލަކަށް ލީގު އިރާދަކުރެއްވިއްޔާ މި ފެށެނީ. އެހެމަ ފެށޭނެ ކަމަށް މިހާރު އަނެއް މި އަޅުގަނޑުމެންނަށް މައުލޫމާތު އެބަ ލިބޭ. އެހެމަ ފެށި އެ ކޮމްޕިޓިޓިވް މުބާރާތްތައް އަޅުގަނޑުމެންނަށް މި މެޗުތައް ކުޅެން ފެށީމަ، މީގެ ތެރެއިން ހަމަ ފޯމަށް އެޅެމުން އަންނާނެ ކުޅުންތެރިންތަކެއް. އެހެމަ އެ ކުޅުންތެރިން ނެޝަނަލް ޓީމަށް ދިޔާމަ، ދެން އަނެއް އެމީހުން އިންޓަރނޭޝަނަލް މެޗްތަކަށް ދާއިރުގަ އޭގެ ތެރެއިން ފޯމް އަންނާނެ. އެހެމަ އަނެއް ކޮންމެ ސްޓްރައިކަރެއް ބޭނުމެއް ނުވޭ މިއަދު ގޯލެއް ޖަހާކަށެއް. މިޑްފީލްޑް ވެސް ޖަހާނެ. އެހެމަ އަޅުގަނޑު ބޭނުން މިވަނީ އަސްލުގަ މި އަނެއް ޓީމުގެ މި ސްޓްރެންތާ އެމީހުންގެ ވީކްނަސް އިނގި ހުރެ އަޅުގަނޑުމެން މި އެ ކުޅޭ ފޯމޭޝަނެއްގަ އިތުބާރާއެކީ ކުޅޭވަރުގެ ޓީމެއް ބިލްޑްވުން އަޅުގަނޑު މި ބޮޑަށް މި ބޭނުންވަނީ. ވާހަކައަކީ އެ ޓީމެއް ބޭނުން ވާނީ. އެހެމަ މި ޓީމުގެ އެބަހުރި އެ ކެޕޭސިޓީ. އިނގޭތޯ؟ މި އެ ކެޕޭސިޓީ އަޅުމެންނަށް ދެއްކުމަށްޓަކާ ކޮބާތޯ އަޅުމެންގެ ކުޅުމުން އެ ފެންނަންޖެހޭ ބަދަލުތަކީ ނުވަތަ އިމީޑިއެޓްލީ މި ޗޭންޖެއް ދާއިރުގަ ނުވަތަ އެ ބަދަލު ފެންނަން ބޭނުންވާ ދިމަދިމާތަކުން އަޅުމެންނަށް ކުރެވެން ހުރި މަސައްކަތްތަކަކީ ކޮބާތޯ؟ ދެން މިހެން ބުންޏަސް އެއް މެޗަކުން އަޅުމެންނަކަށް ކަންކަން ބަދަލެއް ނުވެ ކުރެވޭނެ. ވަގުތުވެސް އެބަ ބޭނުންވޭ. ކޮބާތޯ މިވަގުތު ހުރި ޗެލެންޖާ އެކީގަ އަޅުމެން މިކަންކަމާ ކުރިމަތިލާއިރުގަ، އަޅުމެން ކޮން ގޮތަކަށްތޯ މި ބައްޓަން ކޮށްގެންތޯ މި ގޮތަށް ބަދަލު ގެނެވޭނީ؟ މިހާރު ދެން އިނގޭތޯ މި އަނެއް މިހާރު ކުރިއަށް އޮތް މެޗްތަކަކީ ވަރަށް ކާރި ކާރިގަ މި އޮތީ. ދެއްތޯ މި ދެން ކުޅެންޖެހޭ ފިލިޕީންސާ ކުޅެންޖެހޭ މެޗު ކަންނޭނގެ ދެން މި އޮތީ. އެ މެޗަކީ ހަމަ މީގެ ދެތިން ދުވަސް ފަހުން، ދެ ދުވަސް ފަހުން ކުޅޭނެ. އެހެމަ އަނެއް އެއާ ދޭތެރޭގަ މާބޮޑު މިދެންނެވި ޕްރެކްޓިސްތަކެއް ކޮށްގެން އެކަން، އަނެއް މި ފޯމެއް ގެންނާކަށް ޓައިމެއް ނެތް. ޓައިމް އަސްލުގަ ފޯމް މި އަންނަނީ ކޮންސިސްޓެންޓްލީ އަޅުގަނޑުމެން މި ކުޅެމުންދާ ކޮމްޕިޓިޓިވް މިސާލަކަށް މުބާރާތްތަކެއްގެ ތެރެއިން މި އަންނަނީ. ދެން މިހާރު އަޅުގަނޑު ގަބޫލު ކުރަނީ މިސާލަކަށް ދެން ތައްޔާރުވާނީ ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެންނަށް މި އިންޑިއާ މެޗުން މި އަނެއް އަޅުގަނޑުމެންގެ ޓީމްގެ ޓެކްނިކަލް ޓީމް އެމީހުން އެ މެޗު އެނަލައިޒް ކޮށްފަ އެމީހުން ހުންނާނެ މިހާރު ދަސްކޮށްފަ. ދެއްތޯ؟ ދެން އަނެއް ހަމައެއާއެކީގަ ފިލިޕީންސް ޓީމަކީ ކޮން ޓީމެއްކަން ވެސް މިހާރު ދެނެގެންފަ ހުންނާނެ. އެހެމަ އެއަށް ދާއިރުގަ މިހާރު އަޅުމެން އެބަ ޖެހޭ އަނެއް ސްޓްރެޓެޖީ ބިލްޑް ވާން މީގެ ތެރޭގަ. ދެން މައިގަނޑު ގޮތެއްގަ މިހާރު އިންޑިއާގަ އެންމެ ފަހުން މި ކުޅުނު މެޗަށް ބަލާފަ އަދި ޕާސްޓް މިދެންނެވި މެޗްތަކަށް ވެސް އަޅުމެން ބަލާ ކަމަށްވެއްޖާ އަޅުގަނޑު އެބަޖެހޭ ހަމަ މިޑްފީލްޑް ކޮމްޕޯޝަ ވަރަށް ވަރުގަދަ ކުރަން. ވާހަކައަކީ އަޅުގަނޑުމެންނަށް އެބަ މިޑްފީލްޑުގެ ތެރެއިން އެ ކޮމްޕޯޝަ އަންނަ އެބަ ޖެހޭ. މިސާލަކަށް އަޅުގަނޑުމެން އެއްކަލަ މެޗު ހޯލްޑް ކޮށްލަން ބޭނުން ވެއްޖިއްޔާ މިޑްފީލްޑް ތެރޭގަ ހިފާއްޓާ ޑިފެންސާ އެއްކޮށް އަޅުގަނޑުމެންނަށް އެ މެޗު މިސާލަކަށް ސްލޯ ކޮށްލަން ވިޔަސް އަޅުގަނޑުމެންގެ މިސާލަކަށް ހަމައިން ނެއްޓިގެންދާ ދަނޑިވަޅު ތެރޭގަ އޭތި ހަމައަކަށް އެޅުމަށްޓަކާ މިޑްފީލްޑް އިޒް ވެރީ އިމްޕޯޓަންޓް. ދެން ހަމައެއާއެކީގަ މިހާރު މިސާލަކަށް އެމީހުންގެ އެޓޭކްތައް ވަރުގަދަވެގެން އަންނައިރުގަ ހަމަ މިޑްފީލްޑުން އެއްޗިތައް ސްލޯ ޑައުން ކުރުން. ޑިފެންސިވްލީ އޭތި ސްލޯ ޑައުން ކޮށްފަ އެ ޕްރެޝަރ ކުޑަކުރަން މިދެންނެވި ޑިފެންސަށް ވެސް ގޯލްކީޕަރަށް ވެސް. އެވެސް އެ ހިސާބުން ވެސް މިޑްފީލްޑް އަސްލު ވަރަށް ބޮޑަށް ކޮމްޕޯޝަރ ރަނގަޅުވާން އެބަ ޖެހޭ. ދެން ހަމައެއާއެކީގަ މިހާރު މިސާލަކަށް އިންޑިއާ ކުޅުނު އިންޑިއާ އަސްލުގަ ވަރަށް ބޮޑަށް އެމީހުން އަނެއް ފޯކަސް ކުރީ އެމީހުންގެ ސައިޑްތަކުން. އެހެން ސައިޑްތަކަށް އެމީހުން އައުޓްނަމްބަރ ކުރޭ. ކުރާއިރުގަ އެތަންތަނުން އަޅުގަނޑުމެން އެބަޖެހޭ ބޯޅަ ވިން ކުރަން ނުވަތަ އެމީހުންނަށް ފުރުސަތު އެ ސްޕޭސް އެތަނުން ނުދޭ. މިހާރު ރާއްޖެ ބޮޑަށް، ރާއްޖެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިހާރު މިސާލަކަށް ފިލިޕީންސް ކަހަލަ ޓީމަކާ ކުޅޭ ކަމަށް ވެއްޖާ، ފިލިޕީންސަކީ ވަރަށް ބޮޑަށް އެކަލަ މި ބިލްޑް ގޭމް ކުޅޭ ބައެއް އެމީހުންނަކީ އަޅުގަނޑު ފެނިފަ މިއޮތީ. އެހެން އެމީހުންގެ ބިލްޑް ގޭމް ކުޅޭއިރުގަ އެމީހުންގެ ޑިފެންސަށް އަރާއިރު އަޅުގަނޑުމެންނަށް އެމީހުންގެ ޑިފެންސާ ގޯލްކީޕަރާ ދޭތެރޭގަ ލިބޭނެ ސްޕޭސް ވަރަށް ބޮޑަށް. އޭގެ މާނައަކީ ރާއްޖޭގެ ސްޓްރެންތް އެބަހުއްޓޭ އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ކައުންޓަ ބްރޭކް، ކައުންޓަ އެޓޭކް ދާކަމުގަ ވެއްޖިޔާމު އެމީހުންގެ އަނެއް މި ޑިފެންސްގެ ފަހަތުން ގޯލްކީޕަރާ ދޭތެރޭގަ އޮންނަ ސްޕޭސް، ކްރިއޭޓްވާ ސްޕޭސް އެކްސްޕްލޮއިޓް ކުރަން. އެ އެޑްވާންޓޭޖް ނަގަން މަސައްކަތް ކުރަން ޖެހޭ އެބަ. ދެން އޮތް ގޮތަކީ މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންގެ އެބަހުރިހޭ އެ ސްޓްރެންތް، މިސާލަކަށް އަޅުގަނޑުމެން ބިލްޑް އަޕް ކޮށްފަ ހަމަ މިސާލަކަށް އެޓޭކަށް ދާއިރުގަ އަޅުގަނޑުމެންގެ ދެ ޑިފެންޑަރުން ބައިތިއްބާފަ މުޅި ޓީމު އަރަމުން ގޮސް އެއްކަލަ އަނެއް ޓީމު އައުޓްނަމްބަރ ކޮށްލަން ގިނަ ކުޅުންތެރިންތަކެއް ލާފަ އެހެން ކުޅުމުގެ އެކަން ދެން އެނގޭނެ ކޯޗުންނަށް އެނގޭނެ. އަޅުގަނޑަކަށް އެއްޗެއް ނޭނގެ. އެ ޓީމާއެއްކޮށް މަސައްކަތް ކުރާ ޓެކްނިކަލް ޓީމަށް އެނގޭނެ އެމީހުންގެ ހުރި މިސާލަކަށް އެ ކެޕޭސިޓީއަކާ އެ ކޮންފިޑެންސެއް އެނގޭނީ ހަމަ ކޯޗަށް އެނގޭނީ އެގޮތަށް ކުޅެން. އެކަމަކު މައިގަނޑު ގޮތެއްގަ މިހާރު އަޅުގަނޑުމެން ދާކަމަށް ވެއްޖެ އަޅުގަނޑުމެންގެ ފޯކަސް ބޮޑަށް ހަމަ ޑިފެންސިވް އޯގަނައިޒޭޝަން ޕްލަސް އަޅުގަނޑުމެންނަށް ލިބޭ ފުރުސަތުގަ އޭގަ ކައުންޓަ ބްރޭކް ގޯލެއް ޖެހުން ކަންނޭނގެ އޭގެ އަނެއް މުހިއްމު ކަމަށް އަޅުގަނޑު ދެކެނީ އޭތީގަ. އިންޑިއާ މެޗުގެ ނަތީޖާ މި ނުކުތް ގޮތާ، ނަތީޖާ ބަރޯސާ ވާއިރުގަ އަޅުގަނޑުމެންނަށް މި ރާއްޖެ ދެން މި ކުރިއަށް މި އެންމެ މުހިއްމު މެޗަކީ ކޮލިފިކޭޝަންގަ ފިލިޕީންސާ ދެކޮޅަށް ކުޅޭ މެޗު. ކޮބާތޯ ރާއްޖެއަށް އެންމެ ފައިދާ ބޮޑު ގޮތަކީ ރަށުން ބޭރުގަ މި މެޗު މި ކުޅެނީ. އަދި އަޅުގަނޑުމެންނަށް ފިލިޕީންސްގެ ކްލާކްގަ މި މެޗު ކުޅެމުން ދާއިރުގަ އެތާގެ މާހައުލު އޮންނާނީ ކިހިނެއް ކަމެއް، އެތާގެ ފިނިހޫނުމިނާ މިކަންކަން އޮންނާނީ ކިހިނެއް ކަމެއް ނޭނގެ. އެހެންނަމަވެސް، ސުޒޭން ވަނީ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަ މި ކުޅުންތެރިން މިކަހަލަ މައްސަލަތަކެއް ހޭނެންޖެހޭ ވަގުތު ކަމަށް. އަބަދު ދަތުރު ދިގުވުމުގެ ޝަކުވާ، ފިނި ބޮޑުވުމުގެ ޝަކުވާ، އެއަށް ނިމުމެއް އަންނަން ޖެހޭ ކަމަށް. އެ ހާލަތަށް ކޮންމެ ހާލަތެއްގަ ވެސް އެ ހާލަތެއްގަ ތިބެ އެ ބޯޅަ ކުޅެވޭ ނުވަތަ އެ މޮޅުވާން މަސައްކަތް ކުރެވޭ ވަރުގެ ޓީމަކަށް ޓީމު ވާން ޖެހޭ ކަމަށް. ކޮބާތޯ އަޅުގަނޑުމެންނަށް ފައިދާ ހުރި ގޮތްތަކަކީ ފިލިޕީންސާ ދެކޮޅަށް ނުކުންނައިރުގަ ނުވަތަ ހުރި އެޑްވާންޓޭޖްތަކަކީ، ހުރި ޕޮޒިޓިވް ކަންތައްތަކަކީ؟ އަޅުގަނޑު ތި ވިދާޅުވި ކަންނޭނގެ އިނގޭތޯ އެމެޗާއަކާ ޕްރޮފެޝަނަލަކާ ހުރި ތަފާތަކީ. އިނގޭތޯ؟ އެއީ، މިސާލަކަށް އެމެޗާ ވެއްޖިއްޔާމު، ތި ވިދާޅުވި ކަންތައްތަކާ ދޭތެރޭގަ އޭނަ ވިސްނާ، އޭނަގެ ދެން އަބަދުވެސް އެއްކަލަ ނެގެޓިވިޓީއަށް އެމީހުންގެ ފޯކަސް ދާނެ ވަރަށް ބޮޑަށް. އެކަމަކު، އެޒް އަ ޕްރޯއެއް ވެއްޖިއްޔާމު، ސުޒޭން އެ ބުނީ ވަރަށް ރަނގަޅަށް، ޕްރޯއެއް ވެއްޖިއްޔާމު އަޅުގަނޑުގެ މައިންޑްސެޓް ބަދަލު ކުރެވިއްޖެ އޮން ދަ ޕޮޒިޓިވް ސައިޑް. އެހެންވީމަ، ޕްރޯ ލެވެލްގަ ކުޅޭއިރުގަ ކޮންމެ ސިޗުއޭޝަނެއްގަސް އޭނަ ކުޅެން އެތަނަށް ދާން، މިސާލަކަށް ކްލާކް ސިޓީގަ ކުޅޭކަން އެނގޭކަމަށް ވެއްޖިއްޔާމު، އެ ޕްލޭޔަރުން އަމިއްލައަށް ވެއްޖެ ކްލާކް ސިޓީ ކޮންކަހަލަ ތަނެއްތޯ މީހުން އަމިއްލަ ރީސާޗްކޮށް ބަލަން. ކިހާވަރެއްތޯ ޓެމްޕަރޭޗަރ ހުރީ، ދަނޑުގެ ފެންވަރެއް ކޮބާތޯ އަމިއްލައަށް ދެނެގަނެގެން އޭނަ އަމިއްލައަށް އޭނަ އެޑްޖަސްޓްވާން އެބަ ޖެހޭ. ތިމަންނަ މިދަނީ މިކަހަލަ ތަނަކަށް، މިއަދުން ފެށިގެން ތިމަންނަ މިހިރީ އެއަށް ރެޑީގަކަން އަމިއްލަ ނަފްސަށް އެބަ އަންނަން އެބަ ޖެހޭ. ތިމަންނަމެންގެ ފްލައިޓް އޮތީ މިހާ ދިގުކޮށް. ތިމަންނަ އެބަ ޖެހޭކަން ވާހަކަ އެ ޖެޓް ލެގް ފިލުވަން ތިމަންނަ އަމިއްލަ ކުރަންޖެހޭ މަސައްކަތްތަކެއް ހުންނާނެ. އެކަންތައް ތިމަންނަ ކުރަން އަމިއްލަ ޕްރެޕެއާ ވާން އެބަ ޖެހޭ. ހަމައެއާއެކީގަ ލޯންގް ފްލައިޓެއް ދާކަމަށް ވެއްޖިއްޔާ އެ ރެސްޓް ޕީރިއަޑް ތިމަންނަ ގޭގަ އޭތި ހޯދުމަށްޓަކާ ތިމަންނަ ގޭގަ ވެސް ފުރުމުގެ ކުރިން ވެސް މިވެނި ކަހަލަ ކަންތައްތަކެއް ކުރާނަން ކަމަށް. ދެން އޮން ދަ ޑައިޓް ސައިޑް މިހާރު މިސާލަކަށް ހަމަ އަނެއް ޑައިޓަކީ ވަރަށް މުހިއްމު އެއްޗެއް. މިސާލަކަށް ދަތުރުތަކަށް ގޮއްސަ ކޯޗެއްތޯ ބޭނުން ކުރާނީ. އެހާ ދިގު ދަތުރެއްގަ ގޮއްސަ މިސާލަކަށް އަޅުގަނޑު މި ތިބި ރޯދަ މަހުގަ މިދަނީ. އަޅުގަނޑު ޔަގީން ހުރިހާ ޕްލޭޔަރުން ހަމަ ތިބެނީ ރޯދައަށްކަން. އެހެންވީމަ ހައިޑްރޭޝަން އެކީ ވަރަށް މުހިއްމު އެއްޗެއް. ހައިޑްރޭޓް ވާން އެބަ ޖެހޭ އަޅުގަނޑުމެން. ހަމައެއާއެކީގަ މިސާލަކަށް ހައިޑްރޭޝަން ވަރަށް މުހިއްމު އެއްޗެއް، ލޯންގް ފްލައިޓެއްގަ ދާއިރުގަ ޖެޓް ލެގް އެއީ. ހަމައެއާއެކީގަ ދެން ހަމަ އޭގެ ފައިބާފަ ކުރަންވާ ކަންތައްތަކާ ހުރި. އެހެން އަމިއްލައަށް މީހާ ސެލްފް އެއަށް އެބަޖެހޭ އެޑްޖަސްޓް ވާން. މީ ފުރަތަމަ ނަމްބަރ ވަން ޕޮއިންޓަކީ. ދެން ބައްލަވާ ހިނގާ މިސާލަކަށް ފިލިޕީންސާ އަޅުގަނޑުމެން ކުޅޭއިރުގަ ފިލިޕީންސްއަކީ ކޮންކަހަލަ ޓީމެއްތޯ؟ ފިލިޕީންސްއަކީ އަޅުގަނޑުމެންނަކަށް އާ ޓީމެއް ނޫން. ރާއްޖޭގަ ފިލިޕީންސާ ކުޅެފި، އަދި ރާއްޖޭން ބޭރުގަ ފިލިޕީންސާ ކުޅެފި. މޮޅުވުމުގެ ގާތްގަނޑަކަށް ހަމަ އެއް ފެންވަރެއްގަ މި އޮންނަނީ. އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ ފުރުސަތު މޮޅުވާން. ފިލިޕީންސް އެބަހުރި ހަމަ ރަނގަޅު ކޮމްޕިޓިޓިވް މެޗްތައް ކުޅެފަ. އެހެންމަ މި އަނެއްކޮޅު ފިލިޕީންސްގެ މިވަގުތަކު އަޅުގަނޑު މި ބެލި ބެލުމަކުންނެއް ހަރުދަނާ ވަރުގަދަ ލީގެއް ވެސް ނެތް އެމީހުންގެ. އެމީހުން މައިގަނޑު ގޮތަކަށް މި އަނެއް ޑިޕެންޑް ވަނީ އެމީހުންގެ އެއްކަލަ މި ފިލިޕީން ބޭސްޑް ފޮރިން އެހެން ގައުމުތަކަށް ކުޅޭ ކުޅުންތެރިން ގެނެސްގެން ޓީމެއް ބިނާ ކުރަނީ. އަޅުގަނޑުމެންނަށް މާލެ ފިލިޕީންސް މީގެ އަހަރުތަކެއް ކުރިން އައިރުގަ އަޅުގަނޑު ފެނުނު މައިގަނޑު ގޮތެއްގަ ހަމަ ޖަރުމަނުގަ ލީގު ކުޅޭ ކުޅުންތެރިންނާ، ހޮލެންޑުގަ ކުޅޭ ކުޅުންތެރިންނާ، އެހެން ގޮސް އެކި ކަހަލަ ތަންތަން ކުޅޭ ކުޅުންތެރިންތައް ގޮވައިގެން އައިސް އެމީހުން ކުޅުނީ. އެހެން އެމީހުންގެ މެންޓޭލިޓީ ވަރަށް ޕްރޮފެޝަނަލް މެންޓޭލިޓީގެ އެމީހުން ކުޅޭނީ. ބިކޮޒް އެމީހުންގެ މާހައުލު ދެކި، އެ ކުޅުންތެރިން ކުޅޭ މާހައުލު ދެކި އެއީ. އެހެން އެމީހުން ބޭނުންވާނެ ދެއްތޯ އެމީހުންގެ މި އަނެއް މި ކުޅޭ ކުޅުން ވެސް ހަމަ އެމީހުންގެ ގައުމުތަކަށް ކުޅޭ ގޮތަށް ހަމަ. މި މިސާލަކަށް އަޅުގަނޑުމެން އެ ދެނެގަނެގެން އަޅުގަނޑުމެން މިސާލަކަށް ފިލިޕީންސް ކަހަލަ ތާކާ ކުޅޭ ކަމަށް ވެއްޖިއްޔާމު، އެމީހުންގެ ބިލްޑް އަޕް ގޭމް ކުޅޭއިރުގަ އަޅުގަނޑުމެންގެ އެޑްވާންޓޭޖް ކުދިންގެ ހުނަރު. ދެން މީގެ ތެރޭ އެބަތިބި ހަމަ މިކްސް ޔަންގް އެންޑް އެކްސްޕީރިއަންސް ކުޅުންތެރިން އެބަތިބި. އެމީހުންގެ ބޭނުންތައް ހިފާނެ ޓައިމްތަކާ. މިހާރު ފިލިޕީންސް ކުޅޭ ގޮތުން އަޅުގަނޑުމެންނަށް ކުޅެވޭނެ ކޮންކަހަލަ ގޮތަށް ކުރިއަށް އެޑްވާންޓޭޖްތައް ލިބޭނީ. އެހެންމަ މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިދެން ބައި އޮބްޒަވޭޝަން އެއްޗެއް ބުނެވޭނީ. މިހެން މިސާލަކަށް ފަހަތުގަ ޑިފެންސަށް ފޯކަސް ކޮށްގެން ލިބޭ ފުރުސަތުގެ ބޭނުން ކުރަން ކުޅޭށޭ. އެ އަޅުގަނޑުމެންގެ ބައި އޮބްޒަވޭޝަން މި ބުނެވެނީ. އެކަމަ ޓީމު ގޮވައިގެން މިސާލަކަށް ކޯޗަކު ގޮސް ޓީމާ އެއްކޮށް އުޅޭއިރުގަ މިސާލަކަށް މާދަން މެޗު އޮންނައިރުގަ މިއަދުގަ އެންމެ ފަހު ޓްރޭނިންގެ ހަމަ ކޯޗަށް ފެނިދާނެ އާދަޔާ ހިލާފަށް ކުއްޖެއްގެ ފޯމް އަންނަތަން. އެހެންވީމަ އެ ކުއްޖާ ކޯޗު ވިސްނަފާނެ މިއަދު ތިމަންނަ އަށް އޭނާގެ ބޭނުން ހިފިދާނެ މިސާލަކަށް ފަހު ވަގުތުގަ އަރުވާލަން ވެސް ނުވަތަ ކުރީކޮޅު 20 މިނިޓްސްއަށް ވެސް ނުވަތަ މިސާލަކަށް އެއް ހާފަށް ދެވަނަ ހާފަށް ވަގުތުކޮޅަކަށް ވެސް. އެކަހަލަ އެއްޗިތައް އަންނާނީ އެ މީހުންނާއެކީ އުޅޭ އިރުގަ އަންނަ އެކަހަލަ ޓީމަކަށްތާ ފެންނާނީ. އެހެން އަޅުގަނޑު އެބަހުއްޓޭ ރިސޯސް އެ ކުޅުންތެރިން އެބަ ތިއްބޭ އަޅުގަނޑުމެންގެ ޓީމުގަ، ނެޝަނަލް ޓީމުގަ. އެހެން ފިލިޕީންސާ ކުޅޭއިރުގަ މިދެންނެވި ގޮތަށް އެމީހުން އެ ކުޅޭ ކުޅުން މިހާރު އެމީހުން އަޅުގަނޑުމެންގެ އަނެއް މި ޓެކްނިކަލް ޓީމުން އޮންނާނެ ދެނެގެންފަ އޮންނާނެ. އެހެން އަޅުގަނޑު މި ބެލި ބެލުމުން އަޅުގަނޑަށް މި ފެންނަނީ ބޮޑަށް އެމީހުން ކުޅޭނީ ވަރަށް އެއްކަލަ ބިލްޑް އަޕް ކޮމްބިނޭޝަން ގޭމެއް އެމީހުން ކުޅެން މަސައްކަތް ކުރާނެ. އޭގެ މާނައަކީ އެމީހުން ފުލް ބެކްތައް ސެސްކިޔާ އެޓޭކް ކުރާނެ. އެހެން އެޓޭކް ކުރާ އިރުގަ އަޅުގަނޑުމެންގެ ޓީމުގެ ސްޓްރެންތް ބޭނުން ކުރަން ލިބޭނެ އެމީހުންގެ ޑިފެންސްގެ ފަހަތުން ވަރަށް ބާރު ސްޕޭސަސްތަކެއް. އެހެން އޭގެ ބޭނުން ތުރޫ އިންޓެލިޖެންޓް އަޅުގަނޑު ހިފާފިކަމަށް ވެއްޖިޔާމު އަޅުގަނޑުމެންނަށް ހަމަ ފުރުސަތު ކްރިއޭޓް ކުރެވޭނެ. ދެން އޮންނާނީ ކުރިން ތި ވިދާޅުވި ގޮތަށް އެ ކޮންވާޓް ކޮށްލުން ދެއްތޯ އޭތި އިންނާނީ. އެހެންމަ ހުރިހާ ދުވަހެއް ނުދާނެ ކޮންވާޓް ނުވާ. އަޅުގަނޑު ކުރަނީ ފިލިޕީންސް މެޗު ކޮންވާޓް ކުރާނެ އެއްޗިތައް. އަދި މާއްޓޭ، އަހަރުމެންނަށް ދެން މިކަހަލަ މެޗަކާ ގުޅުން ހުރި ލައްކަ ގިނަ ވާހަކަ ހުންނާނެ. ނަމަވެސް މިވަގުތަށް އަޅުމެން މިޖެހެނީ ކުރުކޮށްލަން. އުންމީދު ކުރަން ހަމަ ކުރިއަށް ހުރި މެޗުތަކުގަ އަދި އިތުރަށް މާއްޓޭއާ ބައްދަލުވާނެ ކަމަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެންނަށް ވަގުތުކޮޅެއް ހިއްސާކޮށްދިން ކަމަށްޓަކާ އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، ރާއްޖެ އޭޝިއަން ކަޕަށް ކޮލިފައިވުމަށްޓަކާ އަޅުމެން ކައުންޓްޑައުން މި ފެށީ. އަޅުމެން އުންމީދު ކުރަން ތިބޭފުޅުންނަށް މި ސިލްސިލާގެ ޝޯތައް މެދުވެރިކޮށް، ހާއްސަކޮށް ރާއްޖޭގެ ޤައުމީ ޓީމާ، ޤައުމީ ޓީމްގެ ރޭވުންތެރިކަމާ އަދި ޤައުމީ ޓީމް ބައްޓަން ކުރަމުންދާ ގޮތާ އަދި މިނޫނަސް ޤައުމީ ޓީމާ ގުޅުން ހުރި މުހިންމު މައުލޫމާތުތައް މި ޝޯގެ މި ސިލްސިލާގެ ޝޯތަކުގެ މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެވޭނެ ކަމަށް. ޝައުގުވެރިކަމާއެކީގަ މިރޭގެ މި ޝޯ ބެއްލެވި ކަމަށްޓަކާ އެންމެ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަމުން އަޅުގަނޑު ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން.